자, 여러분, 이거 불멍 제품, 저기 자작나무 통나무 장작이에요. 근데 이게 스토브 겸용인데 처음 써보는데 한번 써보도록 하겠습니다. 여기다가 톱밥을 이렇게 놓고, 저도 처음 써보는 거예요. 그리고 톱밥에다 불을 붙이는 거야. 이거를, 그리고 톱밥을 이 안으로 밀어 넣으랍니다. 안으로 이렇게 안에다가. 오, 이렇게 불이 붙는 거야. 이렇게 놔두면은 여기 이렇게 바람구멍 있습니다. 여기 이렇게 바람구멍을 타고 여기서 이렇게 불이 붙는 거예요. 이렇게 신기하네. 근데 왠지 불이 꺼질 것 같은데? 꺼질 것 같을 땐 톱밥을 또 살짝 더 넣어주라고 했었는데 불이 꺼질 것 같다? 그럼 뭐 좋은 방법은 저거죠. 포트를 넣어주는 거. 다 난리네 납니다. 난리. 톱밥에다가 좀 더 불을 붙이도록 하겠습니다. 아니, 이게 지금 나무가 꽤 두꺼운데 이거 넣어가지고 불이 붙을까 싶네. 이 톱밥이 약간 그 휘발성이 있는 톱밥이네. 뭔가 그 기름이 묻은 그런 거. 불이 붙었을 때 금방 붙을 것 같지가 않아요. 근데 이거를 좀 넣어야 될 것 같은데, 여기다가? 불쏘시개를 넣으니까 좀 불이 붙네요. 이 두꺼운 나무에 불이 금방 붙을까 모르겠네? 오. 아, 이것도 자작나무 자체도 안에 좀 약간 휘발성이 있나 보다. 불이 이렇게 막 기름 타듯이 타는 거 보니까. 오.
자 여러분 여기다가 이제 이거 도깨비불 이 도깨비불이에요. 한번 넣어볼게요. 어떻게 되나 지금 넣어도 되나 근데? 와 여보 뭐야? 잘 보여 거기서? 뭐라? 못 때린다 이거. 가루가 이게 약간 무슨 섬유가루 마냥 이렇게 웃긴다. 한마디로 이게 좀 로켓 스토브 같죠? 로켓 스토브. 어? 로켓 스토브 같아. 이게 원래 이게 정작불에서 한 3-4시간 기본 한 3-4시간 정도 사용이 가능하다고 하더라고요. 근데 은근 불이 세네. 앞에 있으니까 은근 따뜻한데? 어? 안에가 이래요. 지금 신기하죠? 안에가 이렇게 장작이 안에서부터 이렇게 타는 거야. 신기하네. 응? 신기해. 따고 볶을 거야 여기다가 여러분들. 이거 봐. 이거 위에만 하니까 불이 이렇게 밑으로 나와. 그래야지. 굉장히 제대로 붙었네. 야 불이 이렇게 셌어? 인스타에다가 불장난에 도깨비불 재미 붙여가지고 앉은 데서 4봉씩 갔다고. 어차피 장작도 11,000원 하잖아. 그것도 한 3-4시간 가잖아. 근데 더 가나? 이거 은근 따뜻해 뭐. 와 은근 하나도 따뜻해. 안 추워 지금. 대박. 한 7시에 붙였나? 한 1시간 반 됐지. 1시간 넘었지. 1시간 반 된 거지. 근데 장작 이거 진짜 은근 갬성인데? 와 장작 숯 좀 봐. 대박. 와우. 우와. 이제 연기나네. 아니 2시간은 더 갈 거고 이거 3시간은 더 갈 것 같은데? 그건 어딨어? 아니 뒤집어주면 될 것 같아. 천연숯이야 천연숯. 이거 그대로 놓고 옮기면 될 것 같아. 알았어 알았어. 바람이 안 불어 다니다.